你哋唔好以為每一日都有嘉賓至得㗎。今日呢，我就諗住唱一首我自己好喜歡嘅歌送俾大家。Hello， 大家好，我係張敬軒，多謝。Thank you。點啊，張敬軒？喂，good 個 show 先啦。將軍。
将军， Robinhood Gold offers one of the highest APYs available. Sign up now and get the first 30 days free. Get the QuickBooks mobile app. Jiang Simply Jun. snap photos of receipts, tap, and sort transactions automatically. Categorize business and personal transactions with a swipe. Take care of business with the QuickBooks mobile app, even on the go. 音樂創作㗎啦，定係喺邊一個行業㗎啦？當你一片自己嘅天空，你可以好自由咁樣去做你想做嘅嘢，去寫你想寫嘅歌，去畫你中意畫嘅畫，我覺得都係一件好幸福嘅事。好多時候可能我哋會俾眼前嘅生活入邊遇到嗰啲困難啦，可能係收入啦、際遇啦各方面嘅原因，會令到我哋忽略咗自由嘅重要性。好多時候都覺得，咁既然揾咗一份咁嘅工作就做住先啦，辛苦啲，可能夜晚黑少時間翻屋企陪自己心愛嘅人都唔緊要啦咁樣。將軍，但係呢一個方法我覺得唔緊要嘅，但我覺得最緊要係大家時時刻刻都保持一個保留自由嘅心喺自己嘅心入邊，咁你就會獲得更加多嘅空間去做自己想做嘅嘢。同埋我覺得自由可以令到我哋擴闊眼界，可以令到我哋包容，可以令到我哋更加大愛共融。所以我覺得呢個世界應該將軍，享受自由，應該尊重自由，亦都應該戀愛自由。
将軍，收藏在眼眸，常徘徊左右，愛猜到沒有？愉快玩笑後，能全然退後，你開心就夠。這種感覺太親厚，講1000句也不夠。假使講了你聽到後，或會走。這種戀愛太罕有，不需真正擁有，成全衷心祝福，然後就放手。放手，放開所有，彼此更自由。放手，其實我絕非愛得不夠。放手，豁出所有，還有這個好友已經足夠。靜在背後去看守就夠，這種感覺太親厚，講1000句也不夠。即使一剎有過衝動，還離手，這種戀愛太罕有，不需真正擁有，成全多捨不得，仍然是放手。放手，放開所有，彼此更自由。放手，其實我絕非愛得不夠。放手，豁出所有，還有這個好友已經足夠。放手，我的牽掛找不到盡頭。放手，期望你幸福，什麼都有。也許愛很深厚，然而我早看得透。放手，只可擁有。将军，决上！